ސުނާމީގެ ބިޔަ ރާޅުން މުޅި ދިރިއުޅުން އިންދިރާސް. ސްކޫލް ބަންދާ ދިމާކޮށް އަހަރުމެން އެގެއަށް ބަދަލުވީ. އެއީ އަލަށް އާބާދުވާ ސަރަހައްދަކަށްވީތީ އެހިސާބުގަ މީހުން ދިރިއުޅޭ މާގިނަ ގެތަކެއް ނުހުރޭ. އަހަރުމެންގެ ގެޔާއެކު ދެތިން ގެ ފިޔަވާ ދެން މުޅިންވެސް ހުރީ ރާނަން ފަށާފަވާ ގެތަކެއް. އެހެންކަމުން އެ ސަރަހައްދު އޮންނަނީ ދިރުން ނެތް ތަނަކަށް ވެފަ. ބޮޑެތި ބިޔަ ގަސްތައް ކަނޑާފަވީ ނަމަވެސް، އަހަރުމެންގެ ގެވަށާ އޮންނަނީ ބޯކޮށް ވިނަ ހެދިފަވާ ގެވަޅުތަކެއް. އެހެންވެ ރޭގަނޑު އަހަރުމެން އެއްގޮތަކަށްވެސް ބޭރަށް ނުނިކުންނަން. ރޭގަނޑުގެ ހަމަހިމޭން ވަގުތު އަހަރެން އޮތީ ފިލްމެއް ބަލަން. އަހަރެންގެ 3 އަހަރުގެ ދަރިފުޅު ޝެލީ ދާދި ގާތުގަ ނިދާފަ އޮތް. ކުއްލިއަކަށް އަހަރެން ސިއްސައިގެން ދިޔައީ ބާރު ބާރަށް ދަރިފުޅު ރޮއެގަތުމުން. ދަރިފުޅު ހުއްޓުވަން އަހަރެން އެތައް މަސައްކަތެއް ކުރިން. އެހެނަސް ވާކަމެއް ނޭނގެ. ހަމަ ރޮނީ. ކެތް ނުވެގެން އަހަރެންގެ ފިރިމީހާ ނާޒިމަށް ގުޅީ. ޝެލީއަށް ކޮންމެވެސް ކަމެއް ވާކަމަށް ބުނެ އަވަހަށް ގެއަށް އައިސް ދިނުމަށް އެދުނީ. ފޯނު ބޭއްވުމަށްފަހު އަވަސް އަވަހަށް ދަރިފުޅު އުރާލި. އޭރު ރޮއެ ރޮއެ ވަރުބަލިވެގެން ޝެލީ އަހަރެންގެ ކޮނޑުމައްޗަށް ދެމިއްޖެ. އެ ދަރިފުޅަކީ އަހަރުމެން ދެމީހުންގެ ވެސް ލޮލުގެ ފިނިކަން، ފުރާނަ، އަދި އަހަރެމެންގެ ހަޔާތުގެ އުފާ. އަހަރެމެންނަށް ޝެލީ ލިބުނީ ކައިވެންޏަށް 10 އަހަރު ވީ ފަހުން. ވިހެއުމުގެ ތެރޭގަ ދިމާވި ކަމެއްގެ ސަބަބުން އަހަރެންނަށް ދެން ދުވަހަކުވެސް ދަރިޔަކު ނުލިބޭނެ ކަމަށް ޑޮކްޓަރ ވިދާޅުވެފަވާތީ، އަހަރެމެންގެ ދިރިއުޅުމުގެ އަސްލަކީ ޝެލީ. ވީއިރު އެދަރިފުޅު ގައިގަ ކޫރުމެއްހާ ހިސާބު އެޅެން ވެސް އަހަރެމެން ބޭނުމެއް ނުވާނެއްނު. އެ ދެލޮލުން ކަރުނަ ތިއްކެއް ވެސް ވެއްޓުނެއް ނުދޭނެއްނު. ޝެލީ އުރާލައިގެން ދެކޮޅަށް ހިނގާލަ ހިނގާލަ އަހަރެން ހުރީ. އިސާހިތަކު ފިރިމީހާ އައިސް ކޮޓަރިއަށް ވަދެއްޖެ. އޭރު ޝެލީ އޮތީ ނިދާފަ. އޭނަ އައިސް އަހަރެންގެ ކޮނޑުމަތިން ޝެލީ ނަގާ މަޑުމަޑުން އެނދުގަ ބާއްވާލި. އަހަރެން އަނެއްކާވެސް ޝެލީ ގާތު އޮށޯވެލި. އެވާނީ ހުވަފެނެއް ފެނުނީ ކަމަށް. ނާޒިމް އަހަރެން ގާތު އޮށޯވެލަމުން ބުނެލި. ވެދާނެ ތިހެން ކަމަށްވެސް. އެކަމަކު ހާދަ ވަރަކަށޭ ރުއީ. އަހަރެން އަދިވެސް ހުންނަނީ ހިތްބިރުގަނެފަ. ނާޒިމް އަހަންނަށް ވަރަށް ވިސްނައިދިން. ކޮންމެ ކަމަކަށްވެސް ކެތްތެރިވުމަށް ނަސޭހަތްދިން. ދަރިފުޅު ދެކެ ލޯބިވާން ވާނީވެސް ކެތް ކުރެވޭ ވަރަށް ކަމުގައިވެސް ބުނެދިން. އޭނާގެ ބަސްތައް އިވި އަހަރެންނަށް އޮތީ ރޮވޭގޮތްވެފަ. މާދަމާ އަހަރެން ވާނީ ރައްޓެހިންތަކާއެކީގަ ފާނަ ބާނަން ދާން. ފަހަރެއްގަ އާދެވޭނީ ރޭގަނޑުހެން ހީވަނީ. އެކަނި އޮންނަން ބިރުގަންނަންޏާ އަހަރެން މަންމަގޭ ނިދަން ދޭ އިނގޭ. ނާޒިމް ލޯތްބާއެކު އަހަރެންގެ ބޮލުގަ ފިރުމާލި. އަހަރެން އެގޮތަށް އެއްބަސްވި. ނާޒިމް މަސައްކަތްކުރަނީ އަމިއްލަ މީހެއްގެ ކުންފުންޏެއްގަ މާލޭގަ. ޗުއްޓީ ބަންދާ ދިމާކޮށް މިފަހަރު ރަށަށް އެއައީ އަހަންނާ ޝެލީއާ ގެއަށް ބަދަލުކުރަން. ނަމާދުކޮށްލައިގެން އަހަރެން އޮތީ ޝެލީ ގާތު އޮށޯވެލައިގެން. އެވަގުތު ނާޒިމް އައީ މިސްކިތުން. އަދި އަހަރެން ގާތު ކޮފީއެއް ހަދަން ބުނެ، ޝެލީގެ މޫނާ ދިމާޔަށް ގުދުވެލާ ދެކޮޅަށް ބޮސްދިން. ބައްޕަގެ ފުށްގަނޑު ހާދަ ލޯތްބެއްވޭ. އެއީ އަބަދުވެސް ނާޒިމް ޝެލީއާ ދިމާލަށް ލޯބިން ބުނާ އެއްޗެއް. އެ މަންޒަރު ބަލަން ހުރެ ލިބުނު ހިތްހަމަޖެހުމާއެކު އަހަރެން ކޮޓަރިން ނިކުތީ. ފަހަތުން ނާޒިމް ވެސް ނިކުތް. އެމަންޖެ މިހާރު ހާދަ ލޯބިކޮށް ވާހަކަ ދައްކައޭ ދޯ. މާލެ ދާހިތްވެސް ނުވޭ. ރަށުން ވަޒީފާއެއް ހޯދައިގެން އަންނަންވީ. ފިރިމީހާގެ ވާހަކައިން އަހަރެން ވަރަށް އުފާވި. މީ އަހަރެންގެ އުފަން ރަށެއް ނޫން. އެހެންކަމުން އާއިލާގެ މީހުންނަކީ ވެސް ހަމައެކަނި ފިރިމީހާގެ މީހުން. އަހަންނަކީ ރަށުތެރެއަށް ނިކުމެ އުޅޭ މީހަކަށް ނުވާތީ އަހަރެންގެ މާގިނަ އެކުވެރިންނެއް ނުތިބޭ. އަހަރެން ވެސް ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް ތީ. ކޮފީތަށި ދިއްކޮށްލަމުން އަހަރެން ބުނެލި. އަހަރެން ބޭނުންވަނީ އަބަދުވެސް ޝެލީ ފެންނަ ފަށަކު އުޅެން. އަހަރެމެންނަށް ދެން އިތުރު ކުއްޖަކު ނުލިބޭނޭ ހިތަށް އަރާ ކޮންމެ ފަހަރަކުވެސް ޝެލީ ދެކެ ވާ ލޯބި އިތުރުވޭ. ނާޒިމް އެދައްކަނީ ހަމަ އަހަންނަށްވެސް ވާގޮތް. އަހަރެންގެ ހުރި ނުކުޅެދުންތެރިކަމުން ދެން އެ އުފާ ނުލިބޭނެކަން އަހަންނަށްވެސް އިނގޭ. އެކަމަކު، އެ ހިތާމައިން ދުރަށްދެވެނީ އަހަރެމެންގެ ލޯބި ދަރިފުޅު ޝެލީގެ ސަބަބުން. ކޮފީތަށި ބޯލުމަށްފަހު ނާޒިމް ތައްޔާރުވީ މަހަށްދާން. ޗުއްޓީއަށް އަންނަ ކޮންމެ ފަހަރަކުވެސް ގްރޫޕް ހަދާފަ މަހަށް ދިޔުމަކީ އޭނަގެ އާދައެއް. ނާޒިމް ދިޔުމުން އަހަރެން އޮށޯތީ ކުޑަކޮށް ނިދާލަން. ސިހިފާ ހޭލެވުމާއެކު އަތުގަ އަޅާފަ ގަޑިއަށް ބަލާލިން. އޭރު ގަޑި 9 ޖަހަން ކައިރިވެއްޖެ. އޭރުވެސް ޝެލީ އޮތީ ނިދާފަ. ހެނދުނު ސައިބޯން ރިހަ ބަލާ އަންނާށޭ ނާޒިމް މަންމަ ބުނެފައިން ހަނދާންވެގެން އަވަސް އަވަހަށް އަހަރެން ތައްޔާރުވީ އެގެއަށް ދާން. ނިދާފަ ޝެލީންގެ ކޮލުގަ ދެފަހަރަކު ކޮއްޓާލުމުން ފުރޮޅިލާފަވެސް ނިދަނީ. އެހެންކަމުން ދަރިފުޅު އަދި ނިދި ހަމަ ނުވަނީއޭ ހިތާ އަހަރެން ކޮޓަރިން ނިކުމެ ތަޅުލީ. އަދި ބޫޓުހަރުން ބޫޓެއްގެ ތެރެއަށް ތަޅުދަނޑި ލުމަށްފަހު ބައިސްކަލަށް އަރާ ދުއްވާލި. ޝެލީ ހޭލަންވާއިރަށް ނާދެވުނިއްޔާ އޭނަ ރޯނެތީ އަހަރެން ހުރީ ކޮންމެވެސް ވަރަކަށް ހިތްނުތަނަވަސްވެފަ. އެނބުރުނުހާ ބާރަކަށް ފައިން އަނބުރަމުން ގޮސް ބައިސްކަލް މަޑުކޮށްލީ މައިދައިތަގެ ދޮރުމައްޗަށް. ޝެލީ އޮތީ ނިދާފަކަމާ އަވަހަށް ގެއަށް ދާންޖެހޭނެ ވާހަކަ ބުނުމުން ނާޒިމްގެ މަންމަވެސް ހަރަކާތްތައް އަވަސްކޮށްލި. މަތިޖެހި ބޯތައްޓަކަށް ރިހައަޅާ ކޮތަޅަށްވެސް ލި. ހަމަ އެވަގުތު ކުއްލިއަކަށް ބާރު އަޑުފައްގަނޑެއް އިވެން ފެށި. އަހަންނަށް ވުރެ ކުރިން މަގުމައްޗާ ދިމާއަށް ދުއްވައިގަތީ މަންމަ. އޭރު އަހަރެން ހުރީ ބަދިގެ ދޮރުމަތީ. ދެލޮލުން ބަލަން ބޭނުން ނުވިނަމަވެސް އަހަންނަށް ފެނުނު މަންޒަރު ބިރުން ފިއްކަނޑައިގެން ދާވަރުވި. ބާރު އޮޔާއެކު ރާޅުގަނޑު އައިސް އަހަރެންގެ ފައިދަށުން ދެމިގަނެގެން ދިޔައީ އަހަރެންވެސް ގޮވައިގެން. ހިތަށް ލިބުނު ބިރުވެރިކަމާއެކު ހިތް ހީވަނީ ހަށިގަނޑުގެ ތެރެއިން ފުންމާލަފާނެހެން. އޭރު އެކި އެކައްޗަކަށް އިވެމުންދަނީ ކުދިބޮޑު އެންމެންގެ ރުއިމުގެ އަޑު. ބޮޑެތި ފާރުތައް ފުނޑުފުނޑުވެގެން ފައިބާތަން ފެނުމާއެކު އަހަރެންގެ ހެޔަށް ގޮތްވި. އެންމެ ފަހު ހަނދާނަކަށް އަހަރެންގެ ހުރީ ދަރިފުޅު. އެއާއެކު ވީނުވީއެއް ނޭނގުނު. ހޭވެރިކަން ވީ މީހަކު އަހަރެން ނަގަން މަސައްކަތް ކުރަނިކޮށް. އޭރު ނުރިއްސާ އެންމެ ތަންކޮޅެއްވެސް ގަޔަކު ނެތް. އަތުގެ އެތަން މިތަނުން ލޭ އަންނަތަން ފެނޭ. އޭރު އަހަރެންގެ ހަނދާނަކަށް އެއްވެސް އެއްޗެއް ނާދޭ. ކުރިމަތީގަ ހުރި ނުދަންނަ މީހާ ރޮވިފަ ހުރެ އަހަރެން އަތުގަ ހިފާ ތެދުވެވޭތޯ ބަލާށޭ ކިޔާ. އަހަރެން މަޑުމަޑުން ވަށައިގެންވާ މާހައުލަށް ލޯ ހިންގާލި. ރޯ ހޭރެމުން ދުވެދުވެފަ އުޅޭ މީހުންތައް ފެނުމުން އަހަރެން ހައިރާންވި. ގާތަކާ ކުނިބުނި މުޅި ހިސާބުގަނޑު އޮތީ ގޮނޑުވެފަ. ކުއްލިއަކަށް އަހަންނަށް ފެނުނީ ކުއްޖެއްގެ އަތްދަނޑި މައްޗަށް ލައިގެން އަޑުގެ ކޮޅަށް ރޯން އިން ފިރިހެނެއް. އެހިސާބުން އަހަރެންގެ ސިކުނޑި ކޮންމެވެސް ވަރަކަށް މަސައްކަތް ކުރަން ފެށި ކަހަލަ. ޝެލީ! ދަރިފުޅާ ޝެލީ! ދަރިފުޅާ! އަހަންނަށް ބުނެވުނު. އެއާއެކު ކުރިމަތީގަ އިން ނުދަންނަ ބޭބެގެ އަތް ފޮޅާލަމުން ތެދުވި. ތެދުވެވުނުހެން ހީނުވެ އަހަރެން ވެއްޓުނު. ދެފައިގަ ހިނގާލާނެ ވަރެއް ނެތް. އޭރު އަހަރެން ތުރުތުރު އަޅަމުންދޭ. ނުތެދުވެވުމުން ފިރުކެން ފެށި. އަހަންނަށް ހުރެވުނީ ރަށުގެ ކޮން ހިސާބެއްގަ ކަމެއް ވެސް އަހަންނަކަށް ނޭނގެ. ބަލާލާ ކޮންމެ ދިމާލެއް ވަނީ ސުންނާފަތިވެ ދޮވެލާފަ. ބައެއް ގެތައް ހުރި ތަނުގަ ހުރީ ބިމާ ހަމަވެފައިވާ ގާތަކެއް. ގަސްގަހާ ރުއްތައްވެސް ވަނީ މުލުން ލުހިގެން ވެއްޓިފަ. މަގޭ ދަރިފުޅު، މަގޭ ދަރިފުޅު، މަގޭ ދަރިފުޅު. އެނޫން އެއްޗެއް އަހަންނަކަށް ނުކިޔޭ. އެހެން މީހުންނެކޭ އެއްގޮތަށް އަހަންނަށް ވެސް އަޑުން އަޑުނަގާ ރޮވެނީ. ލޮލަށް ފެންނަން ހުރި ތަންތަން ބިމާ ހަމަވެފައިވާތީ. އަހަރެންގެ ގޭގަ ނިދާފައި ފުރާނަ ފަދަ ލޯބިވާ ދަރިފުޅުގެ ހާލަކީ ކޮބާބާއޭ ހިތަށް އެރުމާއެކު އަހަރެންގެ ރުއިމުގެ އަޑު ގަދަކޮށްލެވޭ. ދަތި ހާލުން ކޫއްތެމުން އަހަރެން ކުރިއަށް ދާން ފެށީ. ކޮޅަށް ތެދުވެވޭ ހާލު ހިނގަމުން ވެއްޓުނީމަ، ފިރުކެމުން ވެސް ގޮސް އަހަންނަށް ގެ ހުންނަ ސަރަހައްދަށް އާދެވުނު. އެހިސާބުގަ އެންމެ ގެއެއްވެސް ފެންނަން ނެތުމުން އަހަންނަށް ޝޮކެއް ލިބުނު ކަހަލަ. ކުރިއަށް ދާނެ ހިތްވަރެއް ނުލިބުނު. އަހަރެންގެ ގޭގެ އެއްބައެއް ނެތް. ބައެއް ފާރުތައް ވަނީ ވެއްޓިފަ. ފައިގަ ކަސްތޮޅު އެޅިފައިވީ ނަމަވެސް އަހަރެން ހިތްވަރު ކުރި. ދަރިފުޅު ދިރިހުއްޓާ ފެންނާނެ ކަމަށް އުއްމީދު ކުރި. މާތް ﷲ އަށް ވަކީލުކޮށް ދުޢާ ކުރަމުން އަހަރެން އެދިމާލަށް ދިޔައީ. ވަރަށް އުނދަގުލުން ހިނގަމުން ގޮސް އަހަރެން ހުއްޓުނީ ގޭގެ ކުރިމަތީގަ. ނުވެއްޓި ހުރި ކޮޓަރީގެ ފާރުތައް. އެހެން ހުރިހާ ފާރެއް ވެއްޓި ފުނޑުފުނޑުވެފަ ހުރުމުގެ ސަބަބުން އަހަންނަށް އެތަނަށް ވަދެވޭނެ ގޮތެއް ނުވި. އޭރު ގިނަ އަދަދެއްގެ ބަޔަކު އައިސް އަހަރެން ވަށާލައިފި. އެމީހުން ބައެއްފަހަރު އަހަރެން ހިފަހައްޓަން އުޅޭހެން ވެސް ހީވޭ. އެހެނަސް އެތަނަށް ވަންނަން އަހަރެން ބޭނުންވި. މީތަ އެގެއަކީ؟ ގޭގެ އިތުރު މީހަކު އުޅޭނެތަ؟ އެބޭބެ އަހަންނާ ވާހަކަ ދައްކާ ގޮތުން އޭނައަށް އަހަރެން ނޭނގެނީކަން އަހަންނަށް އެނގުނު. މޭގަ އަތްއަޅައިގެން ހުރެ އަހަރެން ރޮމުން ރޮމުން ވާހަކަ ދައްކަން މަސައްކަތް ކުރި. އޭރު އަހަރެންގެ އަޑު ނިކުންނަނީ ކިރިޔަ ކިރިޔާ. ދަރިފުޅު، މަގޭ ދަރިފުޅު ކޮބާ؟ ދަރިފުޅު، ދަރިފުޅު. ގެޔާ ދިމާއަށް އަތްދިއްކޮށްގެން ހުރެ އަހަރެން ކިޔަމުން ދިޔައީ. ހަމަޖެހޭ ކޮއެ، ހަމަޖެހޭ. މިތަނަށް ވަންނަނީނު މީހާ. އިރާދަކުރެއްވިޔާ ސަލާމަތުން ދަރިފުޅު ފެންނާނެ. އަހަރެން ހިމޭންވި ނަމަވެސް ރުއިމެއް ނުހުއްޓުނު. ބާރު ބާރަށް ރޮވެމުން ދިޔަ. އެއްލި ކަޅިއަކުން އަހަންނަށް ފެނުނީ އަހަރެންގެ 3 އަހަރުގެ ޝެލީ މީހެއްގެ އަތްދަނޑިމަތީގަ އޮއްވަ. ދެއަތް އޮތީ ދެފަރާތަށް އެލިފަ. ދަރިފުޅުގެ ގައިގެ އެއްވެސް ކަމެއް ނެތްކަން އަހަންނަށް އެވަގުތު ފާހަގަ ކުރެވުނު. ޝެލީ ގޮވައިގެން އަންނަ މަންޒަރު އަހަންނަށް ފެންނަނީ ބިރުވެރި މަންޒަރެއްގެ ގޮތުގަ. އަހަންނަށް މައިތިރިވެވުނު. އެދިމާ ނުބަލަން ވެގެން އަހަރެން ބެލީ އެހެން ދިމާލަކަށް. އެމީހުން އަހަންނާ ކައިރިވާ ވަރަކަށް އަހަރެން އެމީހުންނަށް ފުރަގަސްދެމުން ދިޔައީ. އެންމެ ފަހުން އަހަންނަކަށް ނުހިފެހެއްޓުނު. ހުރިތަނަށް ތިރިވެ ބާރު ބާރަށް ރޯން ފެށި. އެއާއެކު އެމީހުން އައިސް ޝެލީ ބާއްވާލީ އަހަރެންގެ ކުރިމަތީގަ. އެއީ ހަމަ އަހަރެންގެ ދަރިފުޅު. އެ މައުސޫމް މޫނު، އެ ކުޑަކުޑަ ދެއަތްތިލަ، ފަންފަން އިސްތަށިކޮޅުގަ ރޭގަ ޝެލީ އަމިއްލަ ޖަހާލި ރަބަރު އަދިވެސް އެބައޮތް. ލައިގެން އެއޮތީ އަހަރެންގެ ދެއަތުން ލެއްވި ހުދުކުލައިގެ ހެދުން. އެއީ އެދަރިފުޅަށްޓަކާ އަހަންނަށް ކޮށްދެވޭނެ އެންމެ ފަހުގެ ޚިދުމަތްކަމެއް އޭރަކު ނޭނގެ. އަދިވެސް އޮތީ އަހަރެންގެ ބަނޑުދަށުގަ އޮވެގެން ނިދާލި ގޮތަށް. ދެން އެ ދެލޮލެއް ނުހުޅުވާނެތަ؟ ލޯބި ލޯބި ޅަ އަޑުން މަންމާއޭ ކިޔާ ހަމަ ގޮވާ ނުލާނެތަ؟ އަހަންނަށް އިނދެވުނީ ދަރިފުޅުގެ މޫނަށް ބަލަން. އެކުއްޖާ ފެނުނީ އެނދާ އަލިމާރިއާ ދޭތެރޭގަ ތާށިވެފަ އޮއްވާ. އެކޮޓަރީގަ ހުރި އެއްޗިހިތައް ވެސް ހުރީ ހަލާކުވެފަ. ލޮނުގަނޑު އެބަހުރި އަލިމާރީގެ މެދަށްވުރެ މައްޗަށް އަރާފަ. ވަރަށް ދުރުން ވާހަކަ ދެއްކި މީހެއްގެ އަޑަށް ދެކަންފަތުގަ އަތްއަޅާ ނޫނެކޭ ބުނެ އަހަންނަށް ހަޅޭއްލަވައިގަނެވުނު. ދަރިފުޅުގެ ގައިމައްޗަށް ވެއްޓިގަނެ ބާރު ބާރަށް ރޯން ފެށުނު. ދަރިފުޅުގެ މޫނުގެ އެތަން މިތާ ބޮސްދޭން ފެށުނު. އެވަގުތު އަހަރެންގެ ކުރިމަތިން ސިފަވާން ފެށީ އެ ބިޔަ ރާޅު. އަހަރެންގެ ގޭގެ ފުރާޅުތައް ބިމާ ހަމަވި މަންޒަރު. އެއަޑަށް ދަރިފުޅަށް ހޭލެވި ރޮއެގެން އަޑު ކަންފަތަށް އިވުނު ކަހަލަ. ދޮރު ފޫއަޅުވާލާ ބާރުމިނުގައި ލޮނުގަނޑު ކޮޓަރި ތެރެއަށް ވައްދާލިތަން އަހަންނަށް ފެނުން ކަހަލަ. ލޮނުގަނޑުގެ ތެރެއިން އަހަރެންގެ ފުރާނަފަދަ ލޯބިވާ ދަރިފުޅު ގެނބިގެން ދާތަން އަހަރެންގެ ޚިޔާލުގައި އެނބުރެން ފެށި. އެ ކުޑަކުޑަ ކުއްޖާ ސަލާމަތްވާން ތެޅިތެޅި އޮތްތަން ލޯ ކުރިމަތިން ކުލަވާން ފެށި. އެ ދަރިފުޅު ބިރުގަންނާނެ ވަރާ، އަހަންނަށް ގޮވަން މަސައްކަތް ކުރާނެ ވަރު ހިތަށް އަރާ، ބާރު ބާރަށް އަހަންނަށް އެ ދަރިފުޅުގެ ހަށިގަނޑުގަ އޮޅުލައިގަނެވުނު. އެންމެ ފަހަރަކުވެސް ލޯ ހުޅުވާލާތޯ. އެއްގޮތަކަށްވެސް ޝެލީ މި ދުނިޔެ ދޫކުރިކަމަކަށް އަހަރެން ގަބޫލެއް ނުކުރަން. ޝެލީ ނަގާ އަހަރެންގެ މެޔާ ބޮޑިކޮށްގެން ރޮއެ ރޮއެ އިންދާ އަހަރެންގެ ބޮލަށް ގޮތެއްވިކަން އިހުސާސްވި. މަޑުމަޑުން ލޮލުގެ އަލިކަން ފަނޑުވަމުން ގޮސް އަހަރެންގެ ހޭވެރިކަން ގެއްލިއްޖެ. ވަރުބަލިވެފައިވާ ދެލޯ ހުޅުވާލުމާއެކު އަހަންނަށް ފެނުނީ އަހަރެންގެ ލޯބިވާ ފިރިމީހާ ނާޒިމް. އަހަރެން ބޭނުންވީ ބާރަށް ރޮއެގަންނަން. އެހެނަސް ރޯން އުޅެ އުޅެ އަހަންނަކަށް ނުރޮވުނު. އެހިނދު ނާޒިމް ރޯތަން އަހަންނަށް ފެނުނު. އެތަން ފެނި އަހަރެންގެ އަތަށް ހިނި. ބޮޑު ފިރިހެނެއް ތި ރޮނީ. ހީހީފަ ނާޒިމަށް މަލާމަތްކުރި. ނާޒިމް އަހަރެންގެ އަތުގަ ހިފަހައްޓަން މަސައްކަތްކުރި ނަމަވެސް، އަހަންނަށް އެކަންތައް ވީ ހަޑިކަމަކަށް. އެންމެން ތެރޭގަ އޭނަ ލަދުގަންނުވާލި. އެއްވެސް މީހެއް އަހަންނަކާ ކައިރިވިޔަކަ ނުދެން. އަހަރެން ބޭނުންވަނީ ހަމައެކަނި އަހަރެންގެ ދަރިފުޅު. އެ ދަރިފުޅު އަދިވެސް އޮންނަނީ ނިދާފަ. ހޭލަން ވާއިރަށް ސައިހަދަން ދާންޖެހޭނެ. އަހަރެންގެ އަތުގަ ރިހަ ބޯތައްޓެއް އެބަހުރި. އެ ހިފައިގެން ނިކުތީ ބައިސްކަލް ހޯދަން. ނާޒިމް، އަހަރެންގެ ބައިސްކަލް ގެއްލިއްޖެ. މިތާ ބެހެއްޓި އެކަމަކު ނެތް. ދެން މި ޖެހުނީ އެހާ ދުރަށް ހިނގާފަ ދާން. ޝެލީ މިހާރު ހޭލައިގެން ރޯނެ. އަހަރެން މި ދަނީ. ނާޒިމް ގާތު އެހެން ބުނެ ހިނގައިގަތުމުން ނާޒިމް އަހަރެންގެ އަތުގަ ހިފެހެއްޓި. އަދި ވަރަށް ބާރަށް އަހަރެންގެ ދެކޮނޑުގަ ހިފާ ތަޅުވައިގެން، މިހިރަ ބޯތަށި ވެރިދާނެޔޭ. އަހަރެން އެހެން ބުނިއިރުގަވެސް ނާޒިމްގެ ދެލޮލުން ފެންތައް ފައިބާތަން އަހަންނަށް ފެނޭ. އެހެނަސް އަހަންނަށް އެއީ މާ ބޮޑު ކަމެއް ނޫން. އަހަރެން އަޅައެއްވެސް ނުލަން. އަހަރެންގެ ފަހަތުން ނާޒިމް އައި. ހޯދާ ހޯދާވެސް އަހަންނަކަށް ގޭގެ ދޮރެއް ނުފެނުނު. ކުނިބުނިން ފުރިފަވާ އެ ސަރަހައްދުގަ އިތުރަށް ހިނގާކަށްވެސް ނޭނގެ. ވަރުބަލިވެގެން އަހަރެން އިށީނީ ގަލެއްމަތީ. އެވަގުތު ނާޒިމް އައިސް އަހަރެންގެ ކުރިމަތީގަ ކުޑަކަކޫ ޖަހައިގެން އިށީނދެ އަހަރެންގެ ދެކަކުލުގަ އަތްޖައްސާލި. އަހަރެމެންގެ ދަރިފުޅު މިދުނިޔެއަކު ނެތޭ. ގަބޫލުކޮށްބަލަ. އަހަރެމެންގެ ޝެލީނުގެ މޫނު އެންމެ ފަހަރަކު ދެކެން ބޭނުމިއްޔާ އަހަންނާއެކު ހިނގާ. ދެން އަހަރެމެންނަށް އެ ތުއްތު މޫނު ދުވަހަކުވެސް ނުފެންނާނެ. ހިތްވަރުކޮށްފަ ނާޒިމް ވާހަކަ ދެއްކި ނަމަވެސް، އޭނާގެ ދެލޮލުން ހިފެހެއްޓުމެއްނެތި ކަރުނަތައް ފައިބަމުންދާތަން އަހަންނަށް ފެނުނު. އޭނާ އަހަރެންގެ އަތުގަ ހިފައިގެން ހިނގައިގަތުމުން ވެސް އަހަރެން ގަދައެއް ނަހަދަން. އެއްވެސް ވާހަކައެއް ވެސް ނުދައްކަން. މާ ދުރުން އަހަންނަށް ފެނުނީ އައްޓެއްގެ މަތީގަ އޮތް އަހަރެންގެ ދަރިފުޅު. ހުދުކުލައިގެ ފޮތިގަނޑަކުން އެ ދަރިފުޅު ބަނދެލާފަވާއިރު، އަހަންނަށް ފެންނަނީ ހަމައެކަނި ލޯބި ލޯބި މޫނުކޮޅު. އަދިވެސް ނިދަނީ؟ ދަރިފުޅު ބަނޑުހައެއްވެސް ނުވޭތަ؟ ޝެލީން ފެނުމާއެކު އަހަންނަށް އިހުސާސްވި އޭނަ ބަނޑުހައިވާނެކަން. އަހަރެން އުޅުނީ ޝެލީން ބޯދަށަށް އަތްލައްވާލާ ދަރިފުޅު ނަގަން. އެހެނަސް ކައިރީގަ ތިބި މީހުން އަހަރެން ހިފެހެއްޓި. އަހަރެން ބާރު ބާރަށް ތެޅެން ފެށިން. ދަރިފުޅު ބަނޑުހައިވެގެން ރޯއަޑު އިވޭހެން ހީވާތީ. އެމީހުން އަހަރެން ދަރިފުޅާ ވަކިކުރަން އުޅޭހެން ހީވާތީ. އިސާހިތަކު ވަރުބަލިވެގެން ގައިން ވަރުދޫވާހެން ހީވި. އަހަންނަށް މިހާރު ދުނިޔެއަކީ ވަރަށް ކުޑަކުޑަ ތަނެއް. މިހާރު އަހަންނަށް ދުނިޔެ ފެންނަނީ ދަގަނޑު ތޭރިތަކެއްގެ ދޭތެރެއިން. އަހަރެންގެ އެއްވެސް މީހަކު ނެތް. ހަނދާން ހުންނަނީ ހަމައެކަނި އަހަރެންގެ ލޯބިވާ ދަރިފުޅާ ފިރިމީހާ މަތިން އެކަނި. ކޮންމެ ދުވަހެއްގެ އިރުއަރާ އިރުއޮއްސެނީ ނާޒިމާ ޝެލީގެ އިންތިޒާރުގަ އިންދާ. އެއްދުވަހަކު އެތަނުގެ ގޯތިތެރެއިން އަހަރެން ނިކުމެލި ވަގުތު ވަރަށް ދަންނަ ފިރިހެނެއް އަހަންނާ ދިމާލަށް ބަލަހައްޓައިގެން ހުއްޓަ ފެނުނު. އޭނާ ފެނުމުން އަހަންނަށް ކޮންމެވެސް ކަހަލަ ނޭނގޭ އަސަރުތަކެއް ކުރި. މާބޮޑަށް ވިސްނަންވިއްޔާ އަހަރެންގެ ސިކުނޑިއަށް ކެތެއް ނުވޭ. ބޮލުގަ ރިއްސާ ބައެއްފަހަރު ހޭވެރިކަން ފިލައިގެންދޭ. އެހެންކަމުން އަހަރެން ނިންމީ އޭނައަށް ނުބަލާ ހުރުމަށް. އެހެނަސް ސިއްރުން ވެސް އަހަންނަށް ބެލެނީ ނުދަންނަ މީހަކަށް ބަލާ ފަދަ ގޮތަކަށް. އޭނަ އެހާ ދެރަވެ ހުރެ ބަލަނީ ކީއްވެބާއޭ އަހަރެން ހިތަށް އަރާ. މިތަނުގަ އަހަރެން ބަލަހައްޓާ އެކުވެރިޔާ ގާތު އޭނާ އެހުރީ ކޮންމެވެސް ވާހަކަތަކެއް ދައްކަން. ގޯތިތެރޭގަ ހުރި ބޮޑު ގަހެއް ގެލުވާލާފަ ހުރި އުނދޯއްޔެއްގަ އިނދެ ބާރު ބާރަށް ހެއްލަމުން ދިޔައީ. އެހެން އިންދާ ފެނުނީ އޭނާ ހިނގައިގެންތަން. އޭނާ ނިކުމެގެން ދަމުން ވެސް ފަސްއެނބުރި އަހަންނާ ދިމާލަށް ބެލި. އެހެނަސް އަހަރެން އެއްވެސް އިޝާރާތެއް ނުކުރަން. އެއީ ނުދަންނަ މީހަކަށް ވީތީ. ކާކު މަތިން އެންމެ ހަނދާންވަނީ؟ އަހަރެން ގާތަށް އައިސް އެކުވެރިޔާ އަހާލި. އެއާއެކު ހެއްލަމުންދިޔަ އުނދޯލި މަޑުކޮށްލުމަށްފަހު، އުނދޯލީގެ ވާގަނޑުގަ އަހަންނަށް މޫނު ޖައްސާލެވުނު. ދަރިފުޅު ނުފެންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. ފިރިމީހާވެސް. ދަރިފުޅު ގޮވައިގެން އަހަރެންގެ ފިރިމީހާ އަދި އަންނާނެ. ފްރެންޑް ބަލައްޗޭ. އަހަރެންގެ ފިރިމީހާ އަދި މިތަނުން އަހަރެން ގެންދާނެ. އިނގޭތަ؟ ދެން މެތާ ހުރެފަ އެދިޔަ ކާކުކަން؟ ތުންދަމާފަ އަހަރެން ނޫނެކޭ ބުނި. އޭނަ ހީލަމުން އަހަރެންގެ ބޮލުގަ ފިރުމާލި. އަދި އިތުރަށް އެއްޗެއް ނުބުނެ އަހަރެން އެތެރެ ފޮނުވާލި. އޭނާގެ ބަސް އަހައިގެން އަހަރެން އެތެރެ ވަނީ. އެއީ ނާޒިމް ކަމެއް އަހަންނަކަށް ނޭނގެ. ފިރިމީހާ ވަކިކުރަން ވެސް އަހަންނަކަށް ނޭނގުނު. އޭނާ އެދިޔައީ މުޅި އުމުރަށް އަހަރެން މިނިވަންކޮށްފާ ކަމެއް އަހަންނަކަށް ނޭނގެ. އަހަރެންގެ ލޯބިވާ ދަރިފުޅު މިދުނިޔޭގަ ނެތްކަމެއް ވެސް އަހަންނަކަށް ނޭނގެ. އަހަރެން އިންތިޒާރު ކުރަމުން މިދަނީ އެ ދަރިފުޅު އަހަރެން ބަލާ އަންނާނެ ވަގުތަކަށް. އަހަރެންގެ އުމުރުގެ ބާކީ ބައި ހޭދަކުރަން ޖެހޭނީ މި ނުކުޅެދޭ މީހުންގެ މަރުކަޒުގާ ކަމެއް އަހަންނަކަށް ނޭނގެ. އަދި އެންމެ ރާޅަކުން އަހަރެންގެ ދިރިއުޅުން އިންދިރާސް ވެފާވާ ކަމެއްވެސް އަހަންނަކަށް ނޭނގެ. ސުނާމީގެ ބިޔަ ރާޅުން މުޅި ދިރިއުޅުން އިންދިރާސް.